สวัสดีค่ะ พี่น้องคะ ทักทายกันมื้อโชคมื้อหมานค่ะ โค้งสุดท้ายมื้อโชคมื้อหมานว่าซั่นเนาะ เป็นจั่งใดกันแน่พี่น้อง เป็นจั่งใด ได้ยินข่าวอยู่บ่ น้ำท่วมบ้านอีหล่าอุ๋งอิ๋งว่าซั่น คือเว้าไปก่อนแล้ว มื้อคืนนี่สาวน้ำเงินก็เว้าไปแล้ว อีหล่าฝัน พี่น้อง อีหล่าอุ๋งอิ๋งเพิ่นฝัน ฝันว่าน้ำท่วมบ้านว่าซั่นเนาะ แล้วก็มีในส่วนของแม่น้อย ฝันว่ารถพ่อนนท์ รถตู้นั่น มีของเต็มไปเบิด เต็มไปเบิดว่าซั่นเนาะ ประจวบเหมาะพี่น้องกับมื้อเดียวกันกับที่พ่อนนท์แม่บีเซอร์ไพรส์มาลัยอีหล่าอุ๋งอิ๋ง ก็เลยเว้าสู่กันฟังตั้งแต่มื้อคืนค่ะพี่น้อง เห็นแล้วเนาะ เห็นแล้วแม่นบ่ หลายคนก็จอบส่องไปทางบ้านเลขที่ของอีหล่าอุ๋งอิ๋งนั่นล่ะพี่น้องค่ะ บ้านเลขที่เท่าใดเกาะ บ้านเลขที่ 199 ว่าซั่นเนาะ หมู่ 4 บ้านหนองคู ตำบลจาน อำเภอเมือง จังหวัดศรีสะเกษนะคะ ส่วนรถตู้พ่อนนท์ รถตู้พ่อนนท์แม่บี ตัวใดล่ะ แม่น้อยฝันเกี่ยวว่าซั่นเนาะ อัน 999 ว่าซั่นพี่น้อง แล้วบัดตานี้มื้อเช้านี่ อันมาเห็นคลิป มาเห็นคลิปกับพ่อนนท์นั่นล่ะ กับเสี่ยนนท์พี่น้องเอ๋ย มาเห็นคลิปขอเงินลูกสาวไปซื้อขนมว่าซั่น ป๊าด แม่อุ๋งอิ๋งเพชรบ้านแพงพี่น้อง ผู้ที่ได้มาลัยมื้อละเป็นแสนแสนพี่น้องเอ๋ย บ่มีเงินติดกระเป๋าแม้แต่บาทเดียว บ่มีเงินจักบาท บ่มีเงินพอบาทว่าซั่น บ่มีเงินพอบาทพี่น้อง อุ้ย แม่เศรษฐีนี แต่ว่าบ่มีเงินติดกระเป๋าจักบาท พ่อนนท์ขอ 20 บาท ขอ 20 บาท สิไปซื้อขนม หาให้จนว่าพีแล้วพีอีกนะ จักแม่นได้มาแต่ไสดอกตอนท้ายนั่น สาวน้ำเงินบ่แน่ใจ แต่ว่าในที่สุดก็หาให้พ่อนนท์จนได้พี่น้อง ก็เลยว่า เอ้า มารวมๆกันไว้หม่องนี้ แล้วพี่น้องจอบส่องนั่นมีอิหยังแหน่ นอกจากที่ว่ามา นอกจากอันอีหล่าฝัน อีหล่าอุ๋งอิ๋งฝันว่าน้ำท่วมบ้าน แม่น้อยฝันว่าอันรถพ่อนนท์หกว่าซั่น ของเต็มไปเบิดเลย เพิ่นว่านะคะ แล้วก็มาเห็นอีกก็คือ ในส่วนของพ่อนนท์ขอเงินไปซื้อขนมว่าซั่นเนาะ อันนอกจากนั้นพี่น้องยังมีอิหยังอีก เอ้า เว้าสู่กันฟังเด้อ ว่ามาเบิ่ง ใส่เบิ่งล่ะ จอบส่องอันแบงค์ 20 นั่น แบงค์ 20 เนาะ แบงค์ 20 ที่ว่ายื่นให้พ่อนนท์เป็นอิหยังล่ะนี่ 1B4415185 ว่าซั่น ป๊าด มันคือสิหลายตัวแท้ล่ะพี่น้อง เอาแล้วแต่เนาะ แต่ว่าสาวน้ำเงินว่าคลิปนี้ลงนี่พี่น้องคือสิเรียบร้อยเบิดแล้วล่ะ กินข้าวเที่ยงเรียบร้อยเบิดแล้วล่ะ สาวน้ำเงินคิดว่านะ ก็บ่เป็นหยังเนาะ เอาคลิปลงมาคุยกันซื่อๆดอกพี่น้อง ก็ขอให้โชคให้หมานสู่คู่สู่คนน่ะเด้อ ผู้ใดที่มักเสี่ยงโชคคือว่าเนาะ ซื้อตัวใดก็ให้ถืกโลดนะคะ เอาจั่งซั้นเนาะ ซื้อตัวใดก็ให้ถืกโลดว่าซั้น หรือมีอิหยังจั่งใดอีกที่สาวน้ำยืนยังบ่ทันได้เว้าสู่ฟังนี่พี่น้อง อ๋อ มีเรื่องเจ้าของเองพี่น้อง ฝันมื้อคืนนี่ ฝันว่าจักหาหยัง ความฝันนั่นจำบ่ได้พี่น้อง จำบ่ได้ว่าหาอิหยังนั่นนะคะ แต่จำได้ตอนสิตื่นขึ้นมา สิฮู้เมื่อนี่ สิตื่นประมาณจักตี 4 กว่าๆ เกือบตี 5 นี่ล่ะพี่น้อง สาวน้ำยืนสะเดิดตื่นขึ้นมา เพิ่นเล่าว่าอยู่ใต้ต้นวาสนา เพิ่นเว้าแบบนี้ อยู่ใต้ต้นวาสนา ว่าซั้น สาวน้ำยืนก็เลยว่า เฮ้ย อิหยังเนาะ อยู่ใต้ต้นวาสนา ก็เลยลองหาธูป หาธูปที่ว่าอันมีตัวเลขนี่ล่ะพี่น้องคะ ก็ได้ธูป อันพอดีไปได้ธูปหลวงปู่ศิลา หมู่เอามาไว้ให้ หมู่เอามาให้ตั้งแต่นานแล้วล่ะพี่น้อง พอดีไปค้นมาเห็นธูปนะคะ ก็เลยจุดซะมื้อเช้านี่ จุดอยู่ใต้ต้นวาสนาหน้าบ้าน คือหน้าบ้านจะมีต้นวาสนาอยู่สองต้น จุดถืกต้นบ่บุนี่พี่น้อง บ่ฮู้ แต่ว่าเนี่ยค่ะ ได้ 166 นะคะ สาวน้ำยืนจุดเองมื้อเช้า เพราะว่าในความฝันนั่นคือจั่งหาอิหยังสักอย่างจำบ่ได้น่ะนะ ในความฝัน แต่ว่าพอสิตื่นขึ้นมานี่ เสียงที่ได้ยินติดหูนี่ เหมือนมีคนกระซิบหรือคนบอกนะว่า อยู่ใต้ต้นวาสนา เพิ่นว่า อยู่ใต้ต้นวาสนา ก็เลยว่ามันอีหยังเนาะ อยู่ใต้ต้นวาสนา ก็เลยไปหาธูป ธูปตัวเลขนั่นล่ะมาจุดพี่น้อง ได้เป็น 166 ค่ะ เว้าสู่ฟังทราบไปบ่ หรือจั่งใด อันนี้ก็สุดแล้วแต่เด้อพี่น้อง อันนี้เป็นเพียงสิ่งที่เกิดขึ้นที่สาวน้ำยืนฝันเนาะ แล้วก็จุดนะคะ นี่ก็คือเว้าสู่กันฟังประมาณนี้นะคะ แต่ว่าคิดว่าพี่น้องกินข้าวเที่ยงแล้วเบิดแล้วเนาะ กินข้าวเที่ยงแล้วเบิดแล้วล่ะ ว่าซั่น ผู้ใดได้ตัวใดอีหยังจั่งใด เอ้า ถามพี่น้องก็ได้ มื้อนี้พี่น้องคิดว่าเลขออกตัวใดพี่น้อง ลองพิมพ์มาเบิ่ง คิดว่าเป็นตัวใด อันพิมพ์ตัวเจ้าของซื้อนั่นล่ะ พิมพ์ตัวเจ้าของซื้อนั่นล่ะ ว่าซั่นเนาะ บ่ซื้อบ่เสียพี่น้อง แต่ถามว่าสาวน้ำยืนซื้อบ่ งวดนี้เว้าอีหลีนะคะ ลอตเตอรี่ซื้อ 166 ไว้สองใบนะคะ ซื้อ 166 ไว้สองใบค่ะพี่น้อง นอกนั้นบ่ได้ซื้อนะคะ 166 ซื้อไว้สองใบเด้อค่ะพี่น้อง เพราะว่าเป็นคนจุดเองก็เลยซื้อเบิ่ง ถืกบ่ถืกก็บ่เป็นหยัง เพียงแต่ว่าก็อยากให้ถืกนั่นล่ะเนาะ ก็อยากได้จัก 12 ล้านคือว่านั่นล่ะนะคะ เว้าสู่กันฟังก็ซื้ออยู่หม่องหั้น แต่ว่าอันอื่นๆ ที่ว่าใต้ดินอีหยังจั่งซี้เนี่ย บ่ได้ซื้ออีหลีพี่น้องค่ะ ซื้อลอตเตอรี่ไปสองใบนะคะ เพราะฉะนั้น เอ้า ให้โชคให้หมานเด้อค่ะ ผู้ใดที่ซื้อตัวใดก็แล้วแต่ ผู้ที่มักเสี่ยงโชค เสี่ยงทายเนาะ ผู้ที่ตามนำอีหล่าอุ๋งอิ๋ง ผู้พาโชคพาหมาน อันเทพีโชคลาภ คือว่าเนาะ โชคลาภวาสนาขึ้นอยู่แล้วแต่บุคคลพี่น้อง เพราะว่าหลายคนเห็นบ่ ยามเพิ่นเห็น เห็นอยู่ว่าสิซื้ออยู่ แต่ลืม ผัดว่า อ่ะ จดไว้อย่างดี ผัดว่า บัดนี้ฮอดยามสิซื้อ อันได้ตัวอื่นจั่งซี้นะ ก็เลยบ่ได้โชคนำอีหล่าอุ๋งอิ๋งแม่นบ่ล่ะค่ะพี่น้อง เพราะฉะนั้นสุดแล้วแต่เด้อ อันนี้คือสิ่งที่เห็นเนาะ สิ่งที่เห็นนำกันที่เว้าสู่กันฟัง อ๋อ มีอีกเรื่องหนึ่ง มีอีกเรื่องหนึ่ง อันเลื่อนฟีดไป เห็นพ่อกานต์ชัย พ่อกานต์ชัยนั่นฝัน พ่อกานต์ชัยเพิ่นฝัน เพิ่นฝันจั่งซี้พี่น้อง เห็นเพิ่นโพสต์ไว้เนาะ มื้อเช้านี่ เพิ่นว่าเพิ่นบ่เคย โอ้ เพิ่นบ่ได้ฝันแบบนี้นานแล้ว ว่าซั่นนะคะ พ่อกานต์ชัยนี่ฝันเป็นโตเป็นตนเลยเด้อพี่น้องเด้อ อันนี้เว้าสู่กันฟังนะ แล้วแต่โชคลาภวาสนานะคะ แต่ว่าพ่อกานต์ชัยจัดหนักแล้วล่ะพี่น้อง ลาวจัด 95 59 กับทางด้านของ 99 แล้วก็ 1441 ส่วน 1441 นี่ค่ะ ลาวฝัน ลาวว่าไม่ได้ฝันแบบนี้นานแล้ว ฝันว่าเลขออกแล้ว 14 พะนะ สาธุ สาธุเด้อ ขอให้โชคให้หมานเด้อครับ ว่าซั่น ฝันเป็นโตเลยบอกพี่น้อง ป๊าดเนาะ บ่ได้ฝันแบบนี้นานแล้ว ว่าซั่น ฝันว่าเลขออกแล้ว 14 เพิ่นว่านะคะ เอานี่ล่ะ เป็นความฝันคือว่าเนาะ แต่ละคนก็ฝัน แม่น้อยก็ฝัน อีหล่าอุ๋งอิ๋งก็ฝัน สาวน้ำยืนก็ฝันมื้อเช้านี้นะคะ โดนๆ ฝันเทื่อ ฝันผัดบ่ได้ฝันเป็นเลขคือหมู่เขาดอก แล้วฝันว่าอันอยู่ใต้ต้นวาสนา ว่าซั่น แต่ว่าก่อนหน้านี้นะคะ พี่น้อง สาวน้ำยืนก็ฝันอยู่ ฝันว่ามีคนให้ผ่าบักเขือ ซึ่งสาวน้ำยืนก็ผ่า ผ่าบ่ถืกทางซ้ำ เขาเจ้าว่าให้ผ่าทางแบบทางขวางแม่นบ่ สาวน้ำยืนผ่าแบบสิแกงเลย ผ่าตามแนวอันบักเขือ แต่มันก็เป็นตัวเลขอยู่พี่น้อง มันก็เป็นตัวเลขอยู่ประมาณ 477 ประมาณนี้ล่ะนะคะ ซึ่งมันนานแล้วล่ะ ประมาณหลายมื้อมาแล้วนะคะ นี่คือช่วงเวลาใกล้กันแถวนี้ นี่คือฝันสองเทื่อ สาวน้ำยืนก็ได้เนาะ แต่ละคนก็ฝัน พ่อกานต์ชัยก็ฝัน เอาสุดแล้วแต่ผู้ใดฝันดี ผู้ใดได้ตัวใด ก็ขอให้ออก ขอให้ถืกตัวที่พี่น้องซื้อนั่นล่ะเด้อ ตัวที่ผู้ใดซื้อตัวใดก็ให้ออกตัวนั้น เอาแบบนั้นเนาะ ส่วนสาวน้ำยืนลอตเตอรี่สองใบก็มี 166 ก็ให้ออกตัวนี้ล่ะพี่น้อง ขอบคุณค่ะพี่น้องที่ทักทายกัน ขอให้ได้โชคได้ลาภ ขอให้โชคดี เฮงๆ ปังๆ ร่ำๆ รวยๆ สู่ผู้สู่คนเด้อค่ะ สาธุ คือว่าเนาะ อยู่ดีมีแฮง ฮักแพงแบ่งปันนะคะ สวัสดีค่ะ